বিসমিল্লাহির রহমানির রহিম। সম্মানিত ভিউয়ার, আপনারা দেখতা পাররা এখন আমরা সুমন মিয়া একটা স্যালাইন রেডি কররা। স্যালাইনটা তাইন রেডি করছইন 130 মিলি পানির মাঝে। আমরা 13টা কবুতরে খাওয়াইমু। 130 মিলি পানির মাঝে তাইন 10 চামচ স্যালাইন দিছইন। যেহেতু আমরা 13টা কবুতরে খাওয়াইমু, এর লাগি আমরা 130 মিলি পানির মাঝে আমরা 10 চামচ স্যালাইন দিছি, রাইস স্যালাইন দিছি আমরা। তো এখন আমরা দেখবা যে আমরা স্যালাইনটা খাওয়াইমু। আর এখানে আবার একটা কিতা আছে, আমরা মেডিসিন আছে, ডক্সিঅক্সি এন্ড আর একটা ডক্সিঅক্সি এন্ড স্যালাইন আমরা খাওয়াইমু, আর রেনামাইসিন, রেনামাইসিনটা খাওয়াইমু আমরা। এটা ডক্সিঅক্সি আর রেনামাইসিনটা খাওয়াইমু আমরা, যে আমরা কবুতরগুলা কিছু অসুস্থ, টয়লেট করে, পাতলা পায়খানা করে, চুনা পায়খানা করে, জিমাইর, এর লাগি আমরা রেনামাইসিন আর ডক্সিঅক্সি খাওয়াইমু। ওকে, তে তুমি কিতা করো এখন? আমি ডক্সিঅক্সি রেডি করছি, 1 লিটার পানির সাথে 2 গ্রাম ডক্সিঅক্সি দিছি, পাউডার যেটা। আর রেনামাইসিন একটা ট্যাবলেটরে আট টুকরা করছি, এক পিস এক পিস করি পাঁচটারে খাওয়াইমু। আমরা পাঁচটা কবুতর খুব বেশি অসুস্থ। আর 130 মিলি পানির সাথে 10 চামচ ঠিক আছে, এটা আমি অলরেডি কইলিছি, এটা আমি অলরেডি কইলিছি, তুমি এবলা খাবাইলাও, খাবানি স্টার্ট করিলাও। আচ্ছা। জি, একটা দই আনছি। দেখা যায়নি, দেখা যায়নি। হয়, দেখা যার, খাবাও তুমি। এবার তুমি কিতা কররায়? এখন স্যালাইন খাওয়াইমু। ওকে। একটারে 10 মিলি স্যালাইন খাওয়াইলাম। 10 মিলি স্যালাইন একটা খাওয়াইছি। এখন হইতাছে খাওয়াইমু ডক্সি অক্সি। আগে রেনামাইসিন দিলাও, বাদে ডক্সি অক্সি দিবা। আগে রেনামাইসিন দিলাও। ইনশাআল্লাহ, এখন আমি দিতেছি রেনামাইসিন। আট পিস করছি, সেম সাইজের আট পিস। ওকে। 8 মিলিগ্রাম নিছি। এটা খাওয়ানি শেষ। ওকে, তো এটা এবলা সাইডে সাইডে আরেকটা ধরিয়া আনো। কোনটা খাবা তুমি আতরাইয়া রাখিও। যেটারে খাবাইরায় এটা তুমি আতরাইয়া রাখিও। ও, আর একটা আনছি। এটা প্রথমে। স্যালাইন খাওয়ানি শেষ ইটারে। তুমি এখন কিতা খাবাইরায়? জি, এখন খাওয়াইছি রেনামাইসিন। এখন খাওয়াইমু কিতা? Doxy oxy. 8 মিলি নিছে, 8 মিলি। আচ্ছা, তো ওইখানো যদি একজন মানুষরে একটা কিতা না দিলে অয় না, আমরা যেহেতু আমরা এখানো তাইন খুব হেল্প কররা, আমরা যেহেতু নতুন মানুষ, তো আমরা সুহেল ভাইর কথা না কইলেও না অয়। সুহেল ভাই আমরারে খুব একটা হেল্প কররা, তাইন কন্টিনিউ আমরার অসুস্থ কবুতরে ভিডিও কলর মাধ্যমে তাইন দেখরা, দেখিয়া তাইন এগুলারে কোনটারে কোন মেডিসিন দেওয়া যায় না যায়, এগুলা সকলতে আমরারে তাইন সাজেশন কররা। তাছাড়া তাইন আমরারে মাসিক একটা কোর্সও দিছইন, তাইন সুন্দর করি একটা লেখিয়া, একবারে প্রপারলি লেখিয়া দিছইন। আমরা ইনশাল্লাহ এটা মাসিক কোর্সটা সম্পূর্ণ করাইমু। তাছাড়া তাইন আপাতত আমরার যে 13টা কবুতর অসুস্থ আছে, ও 13টা কবুতরে খাবানির লাগি তাইন যে মেডিসিন, যে অক্সিডক্সি, অক্সিডক্সি তাইন কইছইন 8 মিলিগ্রাম করি আমরা খাওয়াইতাম। 1 লিটার পানির মাঝে আমরা 2 গ্রামরে কিতা করছি, করিয়া আমরা খাওয়াইরাম। আর রেনামাইসিন আমরা খাওয়াইরাম এই মুহূর্তে। ওকে, ঠিক আছে, তুমি এটা আরোটা আইনো গিয়া, তুমি আমার বাসায়, তুমি আরোটা আইনো গিয়া। তো সুহেল ভাইরে আমরা খুব ধন্যবাদ জানাই, আমরা এতটুকু হেল্প করার লাগি। আসলে এমলা সকলে করতো নায়, কন্টিনিউ সুহেল ভাইরে ফোন করলেও ফোন ধরইন, মেসেজ দিলেও লগালগ মেসেজের আনসার করইন। আমি আসলে এই গত কয়েকদিন খুব একটা চিন্তার মাঝে আছলাম যে সুমনে অকলতা জানেন না, আমি যতটুকু জানি এটা খালি ইউটিউব দেখিয়া আর ফেসবুকর মাধ্যমে জানতাম, বড় ভাই ভাইয়াইন্তর গেছে কমেন্ট করিয়া বা গ্রুপ অকলো পোস্ট করাম, পোস্ট করিয়া জানতাম। তো এরপরেও অনেক গ্রুপও একটা পোস্ট করলে 10 জন, 15 জন, 20 জনে 20টা সাজেশন দেয়। এটা সাজেশন লওয়া যেমন হার্ড অইয়া দাঁড়ায়। তো এই মুহূর্তে আমরা শুধুমাত্র সুহেল ভাইরে ফলো কররাম, সুহেল ভাইয়ে যেটা কইরা ওটা আমরা কররাম। আমরা তাইন অবশ্য অনেক দিনর অভিজ্ঞতা, বহুত দিন ধরে তাইন কবুতর পালন কররা, তাইন পুরানা, খুব পুরানা তাইন কবুতর পালন কররা। আর আমরা তাইন যেলা কইরা আমরা এই মুহূর্তে আমরা সির্ফ খালি সুহেল ভাইর কথা ফলো করমু, করিয়া আমরা দেখমু ইনশাল্লাহ আমরা কবুতর আশা কররাম ইনশাল্লাহ সুস্থ অইব। সকলে দোয়া করবা আমরা কবুতর লাগি ইনশাল্লাহ। এখন তুমি খাবাইলিছো নি? কিতা খাবাইছো? জি, এখন স্যালাইন খাওয়াইরাম। স্যালাইন খাওয়ানি শেষ। রেনামাইসিন ট্যাবলেট খাওয়াইরাম। এই ক্যামেরা একটু হোল্ড করুন। তো আপনারা দেখতা পাররা এখন কুসুমন মিয়ায় স্টিল ঔষধ খাবাইরা, ঔষধগুলা আপনার, এখন তাইন ডক্সি অক্সি খাবাইরা, ডক্সি অক্সি, রেনামাইসিন আর স্যালাইন তাইন খাবাইরা অসুস্থ কবুতরগুলারে। এখন কিতা খাবাইরা? ডক্সি অক্সি 10 মিলি, 8 মিলি। কয় নম্বরটারে খাবাইরা? এটা 4 নাম্বার। শেষ। দেখা যায়নি? অয়, রেকর্ড চলের। জি, ওকে, ঠিক আছে। দেখো তুমি ট্যাবলেটটা গলাত আটে নি? জি, আচ্ছা। গলা চেক করিও। ঠিক আছে। তুমি চকি একটা বানাইও অনো বওয়ার লাগি, খাটর লাখান, চকির লাখান একটা কিছু আইনো, যাতে বইয়া অনো খাবাইতায় পারো। বুঝছো নি? জি। কয়টারে খাবাইছো? ছয়টা। আজকে কুনু কবুতরর কৃমি উমি দেখলায় নি তা পায়খানা টয়লেটো? না, আজকে কুনু কৃমি উমি দেখছি না। মেইন লফটো না, আর ট্রেতো না। ইটা কিতা খাবাইরায়? দেখো, ইটা ডক্সি অক্সি। তুমি তোরা গান উন গাও, নাইলে দর্শক অকল বোরিং অই যিবা, বুঝছো নি? গান গাইতাম নি? হয়, হয়। এর আগে তারে খাওয়াইলাই, এরপরে গান একটা গাইলিমু নে। না, না, ও তো গাইয়া গাইয়া কিতা করি দেখাবাইলতা, হ্যাঁ? তো দর্শক অকল একটু এনজয় করলা। অইলো 8 নাম্বারে লাস্ট। ওকে। রেনামাইসিন। ওকে। Doxy oxy. শেষ এটা। তো ঠিক আছে, ইনশাআল্লাহ আমরা দর্শক অকলর কাছে আপাতত বিদায় লইলে, আমরা যেহেতু 13টারে খাওয়াইমু, 13টারে তাইন সময় আস্তে আস্তে খাওয়াইবা। তো আমরা আপাতত দর্শক অকলর কাছে বিদায় লই যাই। তো এই মুহূর্তে আমরা বিদায় লইলে দর্শক অকলর কাছে নে, বাদে তুমি আস্তে আস্তে খাওয়াইবা নে। সালাম আলাইকুম দর্শক, আসলে আমারও আত ক্লিয়ার অইছে না, গলাও ক্লিয়ার অইবো ইনশাআল্লাহ। আস্তে আস্তে গান টান সব, গজল টজল সব শুনতে পারবা। গজল গাইয়া কোরআন তেলাওয়াত কইরা কইরা আমরা কিতা করমু, খাওয়াইমু। সব বনা, সমল অবস্থা অইবো নি। তে তো দর্শক অকলরে জমাইলি পাইছি না তুমি। জি, ইনশাআল্লাহ গজল শিখমু, ডেইলি একটা গজল গাইমু আর খাওয়াইমু। আচ্ছা, ঠিক আছে। তুমি আগে খানি খাওয়ানি শিখিলাও, বাদে গজল শিখাই নি। মুটা, কিতা হোল্ড করুন, হোল্ড করুন। না, আমরা এখন রাখি দিলাম, বাদে মাতমু নে আমরা। আমরা এখন স্টপ করে দিলাম বর্তমানে আমরা, আর আগামীতে দেখা অইবো আগামীকাল ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।